হাফতার পয়লা দিন ফজর অক্ত আন্দাইর রইতেউ মগদলিনী মরিয়ম হজরত ঈসার কয়বরর কান্দাত গেলা। গিয়া দেখলা, কয়বরর মুখ থাকি ফাতরটা হরাই লইগেছে। দেখিয়া তাইন শিমন ফিতর আর যে সাহাবীরে ঈসায় খুব মায়া করতা, এরার গেছে দৌড়াইয়া গিয়া কইলা, "হুনছইন নি, হুজুরর লাশ মানষে কয়বর থাকি তুলিয়া নিছইনগি। নিয়া কই রাখছইন আমরা জানি না।" খবর পাইয়া ফিতর আর অউ সাহাবী কয়বরর বায় রওয়ানা অইলা। দুইওজনে একলগে দৌড়াইরা। ফিতররে খরে ফালাইয়া হউ সাহাবী আগে কয়বরর কান্দাত গেলা। গিয়া উন্দা অইয়া দেখলা, কয়বরর ভিতরে কাফন পড়ি রইছে, অইলে তাইন কয়বরর ভিতরে হামাইলা না। ফিতরও তান খরে খরে আইলা, আইয়া কয়বরর ভিতরে হামাইয়া দেখলা, খালি কাফনখান পড়ি রইছে। যে কাফনর টুকরা দিয়া তান মাথা বান্দা অইছিল, ইখান অইন্য টুকরার লগে নায়, আলগা পড়ি রইছে। যে সাহাবী পয়লা কয়বরর কান্দাত গেছলা, বাদে তাইনও হামাইলা, হামাইয়া হকলতা দেখিয়া একিন করলা। ঈসা তো মুর্দা থাকি জিন্দা অওয়া জরুর, পাক কিতাবর অউ তালিমর মানি আগে তো এরা কেউ বুঝছইন না। এর বাদে সাহাবী অকল যার যির বাড়িত গেলাগি। অইলে মরিয়মে কয়বরর কান্দাত উবাইয়া কান্দন লাগাইলা। তাইন কান্দি কান্দি উন্দা অইয়া কয়বরর ভিতরেদি চাইয়া দেখলা, ঈসার লাশ যেনো হুতাইয়া রাখা অইছিল, হনো ধলা কাপড় ফিন্ন দুইজন ফিরিস্তা বই রইছইন। একজন হিতানেদি, আরকজন পাওগালা বায়। ফিরিস্তা অকলে মরিয়মরে কইলা, "তুমি কান্দিরায় কেনে গো?" তাইন কইলা, "মানষে আমার মালিকর লাশ তুলিয়া নিছইনগি, নিয়া কই থইছইন জানি না।" অখান কইয়া তাইন খরেদি চাইতেউ দেখলা, হজরত ঈসা উবাই রইছইন। অইলে তাইনউ যে ঈসা, মরিয়মে ইখান বুঝলা না। ঈসায় মরিয়মরে কইলা, "ওগো, তুমি কান্দো কেনে? কারে তুকাইরায়?" ঈসারে বাগানর মালি মনো করিয়া তাইন কইলা, "দেখউক্কা, আপনে যুদি তান লাশ নিয়া থাকইন, তে কুয়াই নিছইন কউক্কা, আমি তান লাশ নিমু।" ঈসায় কইলা, "মরিয়ম।" তে মরিয়ম ফিরিয়া উবাইয়া ইব্রানি ভাষায় তানরে কইলা, "রাব্বুনি", মানি উস্তাদ। ঈসায় তানরে কইলা, "আমারে ধরিয়া রাখিও না, আমি তো অখনো গাইবি বাফর গেছে উফরে গেছি না। তুমি বরং আমার ভাইয়াইনরে গিয়া কও, যেইন আমার আর তুমরার গাইবি বাফ, আমার আর তুমরার আল্লাহ, আমি উফরে তান গেছেউ যাইরাম।" তেউ মগদলিনী মরিয়মে সাহাবী অকলরে গিয়া কইলা, ঈসার লগে তান দেখা অইছে, আর ঈসায়উ তানরে হকলতা কইছইন। হউ দিন, মানি হাফতার পয়লা দিন হাইঞ্জাবালা, সাহাবী অকল এখানো দলা অইলা। অইলে ইহুদি নেতা অকলর ডরে ঘরর দুয়ার খিড়কি হকলতা বন্ধ আছিল। এর মাঝে আখতাউ হজরত ঈসা আইয়া এরার মাঝখানো উবাইয়া কইলা, "আসসালামু আলাইকুম।" অখান কইয়া হারি তাইন নিজর দুইও আত আর ফাত্তি আড়র জখমর দাগ এরারে দেখাইলা। হুজুররে দেখিয়া সাহাবী অকল খুব খুশি অইলা। বাদে ঈসায় হিরবার এরারে কইলা, "আসসালামু আলাইকুম। হুনো, আমার গাইবি বাফে যেলা আমারে ফাটাইছইন, আমিও অলা তুমরারে ফাটাইরাম।" অখান কইয়া তাইন সাহাবী অকলর উফরে ফু দিয়া কইলা, "আল্লার পাক রুহুরে কবুল করো। হুনো, তুমরা যুদি কেউররে মাফ করি দেও, তে তার গুনা মাফ করা অইবো। আর যুদি মাফ না করো, তে তার গুনার মাফি মিলতো নায়।" হজরত ঈসা যেবলা সাহাবী অকলর সামনে আইলা, অউ সময় 12 জন সাহাবীর মাজর থুমাস নামর একজন সাহাবী ইনো আছলা না। অউ থুমাসরে যমজ কইয়া ডাকা অইতো। এরলাগি বাকি সাহাবী অকলে থুমাসরে কইলা, "আমরা তো হুজুররে দেখছি।" থুমাসে কইলা, "হুনউক্কা, আমি আমার নিজর চউখে যুদি তান দুইও আতর ফেরেগর দাগ না দেখি, অউ জখমো আঙ্গুইল না লাগাই, আর তান ফাত্তিয়াড়র জখমো আত না দেই, তে কুনুমন্তেউ আমি ইতা একিন করতাম নায়।" এর এক হাফতা বাদে হিরবার সাহাবী অকল অউ ঘরো দলা অইলা। এরার লগে থুমাসও আছলা। অউ সময় ঘরর হকল দুয়ার খিড়কি বন্ধ থাকলেও আখতাউ ঈসা আইয়া তারার মাঝখানো উবাইয়া কইলা, "আসসালামু আলাইকুম।" বাদে তাইন থুমাসরে কইলা, "তুমার আঙ্গুল লাগাইয়া আমার দুইও আত দেখো, আর তুমার আত বাড়াইয়া আমার ফাত্তিয়াড়র জখমো হারাও। একিন করো, সন্দেহ করিও না।" তেউ থুমাসে কইলা, "মালিক আমার, আল্লাহ আমার।" ঈসায় তানরে কইলা, "থুমাস, আমারে দেখছো করি তুমি ঈমান আনলায় নি? হুনো, ধইন্য তারা যেরা না দেখিয়াও আমার উফরে ঈমান আনে।" হজরত ঈসায় সাহাবী অকলর সামনে আরো বউত কেরামতি নিশানা দেখাইছইন। ইতা হকলতা তো অউ কিতাবো লেখা অইছে না। খালি অউ ঘটনা অকল লেখা অইছে, যাতে অতা তিলাওত করিয়া তুমরা ঈমান আনো। হজরত ঈসাউ আল্লাহ পাকর ওয়াদা করা হউ আল-মসিহ, তাইনউ ইবনুল্লাহ, আল্লার খাস মায়ার জন। আর ঈমান আনিয়া যাতে তান উছিলায় তুমরা আখেরি জিন্দেগি হাসিল করো।